மணி மாடமூங் தொலைவில் நிமங்களும் தொழும் இவளை நீதினி அன்னை மீர் உமக்கு ஆசையில்லை விடுமினோ தவள உன் சங்கு சக்கரம் எல்லும் தாமரை தடம் கண்ணும் குவளை உன் மலர் கண்கள் நீர் மல்க நின்று நின்று குமுருமே ஆழ்வார் திருவடிகளே சரணம். யத்கோ சஹஸ்ரமபஹந்தி தமாம்சி பும்சாம் நாராயணோ வசதி யத்ர சசங்க சக்ரஹ யன்மண்டலம் ஸ்ருதிகதம் ப்ரணமந்தி விப்ராஹ தஸ்மை நமோ வகுலபூஷண பாஸ்கராய. திருவாய்முழி பிரான் அனு பேருகாஞ்சினட்டுவண்டி மன நம்மாழ்வாருளு ஈ லோகானிக்கு தீர்க சரணாகதிக திவ்ய பிரபந்தம்லோ திவ்ய திருவாய்முழின் மனக்கு அந்திச்சார். ஆ திருவாய்முழிலோ ஆறவ சதகம்லோ ஐதவ தசகாண்ணி மனம் அனுசந்தானம் சேசுக்கோபோத்துனாம். துவளில் மாமணி மாடமோங்கு துளை வில்லி மங்களம் தொஜிமிவளை நீரினி அன்னை மீர் உமக்காசையில்லே விடுமினோ தவளவும் செங்கு சக்கரமென்றும் தாமரை தடங்கனென்றும் குவளையொன் மலர்க்கங்கள் நீர் மல்க நின்று நின்று குமிருமே அனு அண்டுனார். அன்னை மீர் ஓ தல்லுலாரா அனி ஆழ்வார் நாய்க்கு பக்கனுண்டேட்டுவண்டி செலகத்த சகி செப்தோந்தட ஈ ஆழ்வார் நாய்க்கு யொக்க ஸ்திதினி. அன்னை மீர் ஓ தல்லுலாரா துளை வில்லி மங்களம் தொஜும் இவளை இவளை ஈமே துளைவில்லி மங்களம் தொழும் துளைவில்லி மங்களம் அனேட்டு திவ்ய தேசம்ல உண்டேட்டு சுவாமினி தொழும் ஆசிரியச்சிந்தண்டி. காபட்டி உமக்கு ஆசை இல்லை விடுமினோ நீரினி உன்னை உமக்கு ஆசை இல்லை விடுமினோ உமக்கு மீக்கு நீர் மீரு ஆசை இல்லையே இங்கே ஆசை இல்லை ஈமே மீது மீர் ஆசை பெட்டுக்கோக்கண்டி விடுமினோ ஈமனி விடிச்சிபெட்டேயண்டி அனு செப்துனார். எந்துகட துளைவில்லி மங்களம் அனேட்டு திவ்ய தேசம்லோ உண்டேட்டு சுவாமினி ஈமே ஆசிரயிச்சிந்தி காபட்டி. மரி ஆ துளைவில்லி மங்களம் எக்கட உன்னதி எட்லாண்டி திவ்ய க்ஷேத்திரமு அண்டே ஆழ்வார்லு உத்பவிச்சினட்டுவண்டி திவ்ய நகரம் ஆழ்வார் திருநகரி அனண்டாம். ஆழ்வார் திருநகருக்கு பரிவேஷ்டிதமை அஷ்டதல பத்மங்க எனிமிதி திவ்யக்ஷேத்திராலு நைட. ஆ எனிமிதி திவ்யக்ஷேத்திராலோ தொம்மிதி சன்னிதுலு வேஞ்சேசி உன்னைட. ஆ தொம்மிதி சன்னிதுலினி மன நவதிருபதுலு அனு செப்புக்கொண்டு உண்டாம். அலாண்டி நவதிருபதுலோ உண்டேட்டுவண்டி சுவாமிலோ துளைவில்லி மங்களம் அனேட்டுவண்டி ஒரு திவ்யக்ஷேத்திரம். ஆ திவ்யக்ஷேத்திரம்லோ ரெண்டு சன்னிதுலு உண்ணாயிட ரெண்டு திவ்யக்ஷேத்திராலு உண்ணாயிட. ஆ ரெண்டு திவ்யக்ஷேத்திராலோ அரவிந்தலோச்சன் அனேட்டுவண்டி பேருதோ சுவாமி மங்களாசாசனம் செய்யப்படுத்து உண்டாடட ஒக திவ்ய சன்னிதிலோ. மரொக திவ்ய சன்னிதிலோ தேவதேவ பிரான் அனேட்டுவண்டி பேருதோ மங்களாசாசனம் செய்யப்படுத்து உண்டாட. அலாண்டி சன்னிதுலுனி அலாண்டி தொலைவில்லி மங்களம் அனேட்டுவண்டி திவ்யக்ஷேத்திராண்ணி சூசி மங்களாசாசனம் சேஸ்து ஆயன்னே ஆசிரயிஸ்தோந்தட. மரி ஆ துளைவில்லி மங்களம் அனேட்டுவண்டி நகரம் எட்லா உண்டி அண்டே துவளில் மாமணி மாடமோங்கு துவளில் மா மணி மாடம் மாடம் அண்டே குரஹமலு. ஆ குரஹமலன்னி கூட எட்லா உண்ணாயிட்டண்டி ஓங்கு பாக பெருகி உண்ணாயிட பெத்த பெத்த பவந்துலட ஆ யொக்க குரஹமலன்னி கூட. ஆ குரஹமலன்னி எல்லா உண்ணாயி துவளில் மாமணி
తువళిల్ మామణి పరిశుద్ధమైనటువంటి నిర్దుష్టంబులైనటువంటి మణులతో చెక్కబడి మణులతో పొదగబడి మణులతో నిర్మింపబడి ఉండేటువంటి గృహములట ఆ గృహములన్నీ కూడా అలాంటి గృహములు కలిగినటువంటి ఆ తులై విల్లి మంగళం అనేటువంటి దివ్యక్షేత్రం ఆ దివ్యక్షేత్రంలో ఉండేటువంటి స్వామిని ఈమె ఆశ్రయించి ఉన్నదట కాబట్టి ఉమకు ఆశై ఇల్లై విడిమినో మీకు ఇంకా ఈమె మీద ఆశ విడిచిపెట్టేసుకోండి అని అంటోందట మరి ఆ క్షేత్రంలో ఉండేటువంటి స్వామి ఎట్లా ఉన్నాడు తవళవుం సింగు శక్కరమెన్రు మరి ఆ స్వామిని ఈ ఆళ్వార నాయకి ఎట్లా కీర్తిస్తోంది ఎలా స్మరిస్తోందట తవళ ఉన్ శంగు శక్కరమెన్రు తవళ ఉన్ శంకు ఆ స్వామి యొక్క ఎడం చేతిలో శంఖం ఉన్నదట ఆ శంఖం ఎట్లా ఉన్నది తవళ ఉన్ ఉన్ అందమైనటువంటి ధవళ తెల్లలైనటువంటి శంఖంట ఆ శంఖం ఆయన యొక్క ఎడం చేతిలో కలిగి ఉందట అలాంటి శంఖము అని అంటోంది ఎన్రుం ఎన్రుం అంటే అంటూ తెల్లలైనటువంటి శంఖము చక్రము అంటే చక్రము అని అంటోందట అంతేకాదండి తామరై తడంగణెన్రుం తామరై తామరల్ని పోలినటువంటి తడంగం విశాలమైనటువంటి నేత్రములు కలిగినటువంటి వాట స్వామి ఎన్రుం అంటే తామరల్ని పోలినటువంటి నేత్రములు అని అంటోందట అంటూ కువళయొన్ మలర్ కంగళ్ నీర్మల్గా కువళ ఒన్ మలర్ కంగళ్ నీర్మలుగా ఆమె నేత్రములు ఎట్లా ఉన్నాయి ఆళ్వార్ నాయకు యొక్క నేత్రములు కువళయొన్ అందమైనటువంటి నేత్రములట అందమైనటువంటి కలువలు ఎట్లా అయితే ఉంటాయో ఆ కలువల్ని పోలినటువంటి నేత్రములట ఆ నేత్రములు నిండా మలర్ కంగళ్ నీర్మలుగా ఆ నేత్రములు నిండా నీళ్లు నిండి నీళ్ల ధారలు కారుతూ నిండ్రు నిండ్రు కుమురమే అని నిరంతరము కూడా ఆ కళ్ళ ధారలు కంటిలో నుంచి నీటి బొట్లు పడుతూ నీటి ధారలుగా ఆ స్వామిని చూస్తూ కుమిరమే తన యొక్క శరీరము తన మనస్సు తన స్వాధీనంలో లేక ఆ స్వామి మీదే తన యొక్క మనస్సుని నిబిడీకృతం చేసి స్వామిని ఆనందిస్తోందట స్వామిని సేవిస్తోందట ఇలా ఆ ఆళ్వార్ నాయకి సేవిస్తూ తులైవిల్లి మంగళంలో ఉండేటువంటి దివ్యక్షేత్రంలో భవంతులు మణులతో పదగబడి ఉండేటువంటి భవంతులు కలిగి ఉండేటువంటి తులైవిల్లి మంగళం అందులో ఉండేటువంటి క్షేత్రం ఆ క్షేత్రంలో ఉండేటువంటి స్వామి ఎట్లా ఉన్నాడు తెల్లనైనటువంటి శంఖము చక్రము కలిగి ఎర్రనైనటువంటి తామరలను పోలినటువంటి నేత్రములు కలిగినటువంటి వాడు ఆయన్ని చూసి ఈ ఆళ్వారి నాయకు యొక్క నేత్రములలో నీళ్లు నింపుకొని ఆనంద బాష్పములతో బాష్పముఖిగా ఆ స్వామిని సేవిస్తుందట కాబట్టి ఓ తల్లులారా ఆశై విడిమినో మీరింకా ఆశై విడిమినో ఆశ విడిచిపెట్టేసుకోండి అని ఈ పక్కన ఉండేటువంటి చెలకత్తగా సఖీగా ఉండేటువంటి ఆ సఖీ ఆ తల్లితో చెప్తున్నారట ధవళవున్ శంగు శక్కరమెన్రుం తడక్కయ్యన్ తెల్లనైనటువంటి శంఖాన్ని కలిగి ఉండేటువంటి వాడు చక్రమును కలిగి ఉండేటువంటి వాడు తామరై తడంగణెన్రుం ఎర్రనైనటువంటి తామరలు పోలినటువంటి వాడు అటువంటి స్వామిని ఆమె చూసిందట చూసి తన మనస్సు ఆ తన మనస్సుని ఆయనపై నిమగ్నం చేసి ఉందట అటువంటి ఈ ఆళ్వార్ నాయకి ఆ ఆళ్వార్ నాయకిని తన తల్లి ఈ తులైవిల్లి మంగళం అనేటువంటి దివ్యక్షేత్రానికి తీసుకొచ్చి స్వామిని దర్శింపజేసిందట ఎప్పుడైతే ఈ స్వామిని ఆళ్వార్ నాయకి చూశారో అక్కడి నుంచి తన మనస్సుని అన్య విషయములపై కానీ అన్య వస్తువులపై కానీ ఆమె నిబిడీకృతం చేయడం లేదట మరి ఈ క్షేత్రం యొక్క మహత్యం అట్లాంటిది ఇక్కడికి తీసుకురావడమే తల్లి చేసినటువంటి దోషమా అంటే దోషమే ఎందుకు ఈ తల్లి ఈ ఆళ్వార నాయకుని ఇక్కడికి తీసుకొచ్చి స్వామిని దర్శింపజేసింది దర్శింపజేసేసరికల్లా తన వశం తన మనస్సు తన వశం కాకుండా పరవశమైపోయింది ఎట్లా పరవశమైంది
అంటే ఈ తొలైవిల్లి మంగళంలో ఉండేటువంటి దివ్య క్షేత్రము కూడా అట్లాంటిదే. పోనే అక్కడ ఉండేటువంటి భవంతుల యొక్క దోషం ఏమైనా ఈమెకి కలిగి ఆ దోష స్పర్శ చేత ఈమె మనస్సు ఏమైనా చంచలమై మళ్ళీ లౌకిక ప్రపంచం మీదకి వస్తుంది అని అంటే ఆ దివ్యక్షేత్రంలో ఉండేటువంటి భవంతులు కూడా దోషరహితమై ఉన్నాయట. దోషములు లేనిటువంటి మనులతో పొదగబడి ఉండేటువంటి ఆ యొక్క గృహంబులట. కానీ మన సంప్రదాయంలో ఒకటి ఉంది, ఒరు వైష్ణవునుడయ గృహయాత్రయన్ పోలే అనుసంధిక్కు అవయయ్యం అని పెద్దలు చెప్తారు. అంటే ఒక పరమ భాగవతోత్తముడైనటువంటి ప్రపన్నుడైనటువంటి ఒక వైష్ణవుడి యొక్క గృహయాత్ర, అంటే ఆయన నిదురు లేచిన దగ్గర నుంచి రాత్రి పవళించే వరకు ఆయన చేసినటువంటి దైనందిన చర్యని ఒక్కసారి మనం అనుసంధానం చేసుకోవడం అనేటువంటిది మనకి ఆవశ్యకము అని పెద్దలు చెప్తారు. మనకి తిరుప్పావయలో ఆండాళ్ళమ్మ కూడా అలాగే తూమణి మాడత్తు సుత్తుం విళక్కు ఎరియా, తూమణి మాడత్తు దోష రహితమైనటువంటి నిర్దుష్టంబులైనటువంటి ఆ యొక్క మనులతో కట్టబడి ఉండేటువంటి ఆ గృహము అని చెప్తారు ఆండాళ్ళమ్మ కూడా. అలా ఇక్కడ ఒక గృహంలో ఉండేటువంటి ప్రపన్నుడి యొక్క లేక ఆ గృహం యొక్క చరిత్రను కూడా ఒక్కసారి అనుసంధానం చేసుకోను, ప్రపన్నుడి యొక్క లక్షణముగా భావిస్తూ ఇలా ఆ గృహముల యొక్క దోషం ఒకింతయు కూడా ఆమెకి ఆళ్వార్ నాయకి తగలకుండా ఉందట. అలాంటి తువళిల్ మామణి మాడమోంగు అని చెప్తూ మరి తులైవిల్లి మంగళం తొషుం, ఆ తులైవిల్లి మంగళంలో ఉండేటువంటి ఒక దివ్య దేశం. ఆ దివ్య దేశంలో స్వామి దేవాదినాథుడు దేవదేవ పిరాన్ అనేటువంటి స్వామిట. ఆ స్వామిని తోషుం ఆశ్రయించి ఉన్నదట. ఎట్లా ఆశ్రయించి ఉన్నదండి అంటే మనకి రాముడు అంటాడు లక్ష్మణుడు ఎట్లా ఆశ్రయించి ఉన్నాడో అట్లా ఆశ్రయించి ఉన్నదట ఈ ఆళ్వార్ నాయకి. నీరుని ఉన్నై మీర్ ఉమక్కాసయిల్లే విడిమినో, విడిమినో విడిచిపెట్టండి అని ఆ సఖి ఈ ఆళ్వార్ నాయకి యొక్క తల్లులకి చెప్తున్నారట. ఎట్లా విడిచిపెట్టాలి అంటే మాతృ స్వభావం, అంటే దేహ బాంధవ్యం ఏదైతే ఉందో ఆ దేహ సంబంధం ఏదైతే ఉందో వాటిని విడిచిపెట్టాలి అన్నట్టుగా చెప్తున్నారు. మనకి విభీషణుడు ఉత్తరం తీరమాసాద్య కస్త ఏవ ప్రతిష్ఠిత, లంకను విడిచిపెట్టేశాడు. సోహం పరుషితస్తేన దాసవచ్చావమానిత చెక్త్వా పుత్రాంస ధారాంస రాఘవం శరణంగత, ఆ లంకను విడిచిపెట్టేశాడు. భార్య పిల్లల్ని విడిచిపెట్టేశాడు, ధనాన్ని విడిచిపెట్టేశాడు. చెక్త్వా పుత్రాంస ధారాంస, నా పుత్రుల్ని భార్యని విడిచిపెట్టేసి వచ్చి నిలబడి ఉన్నాను. దేనికి? రామచంద్రుడి యొక్క శరణు పొందడానికి నేను వచ్చి నిలబడి ఉన్నాను అని అంటాడు విభీషణుడు. అలా ఆ దేహ సంబంధాన్ని విడిచిపెట్టేసి ఇక్కడ నిలబడి ఉండాలట. ఆళ్వార్ నాయకి చూస్తుందట, చూసి కువళయోన్మలర్కంగళ్ నీర్మలుగ, నల్ల కలువల యొక్క అందమైన పుష్పములు వంటి నేత్రములు కలిగినటువంటి ఈమె ఆ కంటి నిండా నీళ్లు కలిగి ఉన్నాయట. అంటే ఆ స్వామిని చూసి ఆనంద బాష్పముఖిగా ఆమె ఉందట. అక్కడ స్వామిని మనం సేవించి పులకీకృత గాత్రవాన్, ఏదో మన మనస్సు పులకించిపోయేటట్టుగా స్వామిని కీర్తించాలట. అలా కీర్తిస్తూ ఉండేటువంటి సమయంలో నేత్రముల నిండా కళ్ళంటే నీళ్లు రావాలట. అలా నీళ్లు వస్తూ ఉండేటువంటి నేత్రములట. అలా నేత్రముల్లో నీళ్లు కలిగినప్పుడు ఆ స్వామిని మనం హాయిగా ఆనందంగా మనస్ఫూర్తిగా సేవించినట్టుగా మనం భావిస్తాంట. అలా తన మనస్సుని ఏం చేస్తోంది, నీరు ఉమక్కాసయిల్లే అటువంటి ఆళ్వార్ నాయకుని మీరు ఆశ విడిచిపెట్టుకొని నిండ్రు నిండ్రు కుమిరమే నిరంతరము ఆ స్వామి మీదే ఆమె మనస్సు నిబిడీకృతం చేసుకొని నిమగ్నమై అయిపోయి ఉన్నది. అటువంటి ఆళ్వార్ నాయకి ఆ స్వామిని అలా సేవించి ఆనందాన్ని పొందుతూ ఉన్నది కాబట్టి ఇంకా ఈమె పరవశమైపోయి ఉన్నది కాబట్టి మీ వశం కాదు కాబట్టి ఓ తల్లులారా ఇంకా మీరు ఈమెపై ఆశ విడిమినో, ఆశని విడిచిపెట్టుకోండి అని ఈ పాసురంలో ఆళ్వారులు నాయికాభావనతో
స్వామిని సేవించి స్వామి యొక్క వైభవాన్ని గుణ వైభవాన్ని ఆనందించారట ఈ పాసురంలో. ఆళ్వార్ దివ్య తిరువడిగలే శరణం తువళి మామణి మాడమూంగ తొలైవేళి మంగళం తొడும் இவளை நீதினி அன்னை மீர் உமக்கு ஆசையில்லை விடுமினோ தவள உன் சங்கு சக்கரம் எல்லும் தாமரே தடம் கண்ணும் குவளை உன் மலர் கண்கள் நீர் மல்க நின்று நின்று குமுருமே ஆழ்வார் திருவடிகளே சரண